আরে ভাইয়া, বুকুত আয়, বুকুত আয়, বুকুত আয়। কত বছর পরে আমার জানর জান কইলজার আধাখান আমার পরানর ভাইরে দেখলাম। ভালা আছত নি রে ভাই? আমি 4টা বছর পরে দেশো আইছি। আমার লগে আরো আমার বন্ধু বান্ধব তারা আইছে, তারা সব গেছে এয়ারপোর্ট, আত্মীয় স্বজন সব গেছে, ভাই বন্ধু সব গেছে এয়ারপোর্ট। আমার কেউ নাই, আমার কিতা ভাই নাই? আপনে আছলা না, আপনে জীবিত নাই, আপনে আমারে আনাত গেলা না, তাকাইলাম। তাকাইতাম? কার মুখে তাকাইতাম? ধুরো, কিতা কস রে ভাই? শরম নাই? ভাই অনে বিয়া শাদি করিলিছি, অনে তাকানির সময় নি? হ্যাঁ? অতা সময় রইল নি এবো? এর বাদে তোর যে ভাবি, ছিড়িলিবো, ছিড়িলিবো আমারে। যাই হোক, আমার অনে তাকানির বয়স না। তাকাইতায় তো তুমি, কিন্তু কুনু সমস্যা না। তুমার বড় ভাই কাট্টুশ আলীয়ে সব ব্যবস্থা করি রাখছে, তুমি তাকানি লাগতো না। ও দেখো চাই, আমি কইলাম কিতা, আর আপনে বুঝলা কিতা? তাকাইলাম অর্থ অইলো গিয়া আমার কথার আপনে উত্তর দিতা, জবাব দিতা। ও, কথার জুয়াব। ও ভাই, ও তেরা মিয়া, তুমি যদি ইরাকি বোমা ছাড়ো ভাইর উপরে, তে ভাইয়ে বুঝবো কিলা? ভাই নু ইরাকি বোমার লগে পরিচিত নায়, বুঝছো নি? তুমি বাংলাদেশি বোমা ছাড়ো, কামান ছাড়ো, বুঝছো নি? অতা ছাড়ো, ভাইয়ে বুঝবো। যাই হোক, বউত কষ্ট করি আইছো, ব্যাগ দাও, ব্যাগ দাও, ব্যাগ দাও। আমার ভাই ইরাক থাকি আইছে, ইয়া আল্লাহ। তুমি তো গেছো টেকার যুদ্ধত নায় তো। দাও, কষ্ট করছো রে ভাই, আর দাও, ব্যাগ দাও। দাও, ভাই গেছে দাও, কষ্ট করছো, দাও, দাও। ছাড়উক্কা, ভাইসাব ছাড়উক্কা। বিদেশ থাকি যখন বাংলাদেশ লই আইছি, আর এয়ারপোর্ট থাকি যখন একলা নিজে লই আইছি, তার লাই আমার ঘর পর্যন্ত নিতা পারবা, কুনু সমস্যা নাই। ও ভাই। তেরা মিয়া ভালা আছো নি? বুড়ো ভাই কতদিন বাদে তুমারে দেখছি। খুব ভালা, পুজ মারো তুমি। আসসালামু আলাইকুম, ভাবি ভালা আছইন? ও ভাবি ভালা আছে। তুমি ভাইর উপরে অত রাগ কেনে? তুমার কইলজাখান তো অত গরম কেনে আমার মুখে? সদয় নায় কেনে? আমারে একটু কও চাই, খুলিয়া কও। কি কারণে তুমার অন্তরর জ্বলাগা? আমারে কও চাই। তুমারে মায়া করিয়া, তুমার ভাবিরে আমি নিজে উপস্থিত থাকিয়া অর্ডার করছি। মজার মজার খানি রান্ধো। তুমার ভাবিয়ে কত জাতর আইটেম যে রান্ধছো, মাতো না কেনে? কদুর পাতা দিয়া হুটকি শুয়োর রান্ধছি, তুমার পছন্দর খানি। তুমি তো কইছলায় আমারে। হুটকি মুটকি ইতা না করছি, ইতা খাওয়া কইতা নিবো। তুমরা আসলে বেটি তো খালি হুটকি আর হুটকি লইয়া। মাছ মাংস কিতা রান্ধছো তা কও। ইতা তো রান্ধছি, গোয়াল মাছ রান্ধছি, দেশি মুরগি রান্ধছি। গোয়াল মাছ কিতা তে উবা বুঝো? ইছা, ইছা দিয়া লতা রান্ধছি। খেসমাটা। বাজারো গিয়া কইছি হুক্তটা না, আমার ভাইয়ে খাইতে পারতো না, রুয়া রুয়া অই যিবো। হালকা বয়স যে করিছে, কম বয়সী এটা গোয়াল তুকাইয়া বার করছে। আঙ্গুল দি দেখছি ফসলা আনি না। আচ্ছা, এখন আমি কই, তুমার ভাই হিসাবে তুমি যেটা যেটা পছন্দ করো, ইতা এক মাসর বাজার আনি দিছে। ভাইসাব, আপনার কথা আমার বিষ লাগে, বিষ বিষ লাগে রে ভাইসাব। মায়া মমতা কতটুকু আমি বুঝলাম না। বুঝছি। আপনে কিলা গেলা না আমারে আনাত কউক্কা চাইন? হ্যাঁ? আমি মাসে মাসে টেকা পাঠাই না। পাওর উপরে পাও তুলিয়া খাইন না? খাইন তো। আমি পাঠাই করি তো খাইন। ইখান তো বুঝতা আছলা। ভাইটা 4টা বছর আর আমার ছোট ভাই। আমরার মা বাপ নাই। ইখান বুঝতা আছলা না আপনে? আচ্ছা। তুই মাতস না কেনে? আচ্ছা, ফুরু ভাই। ও ভাই, তুই তো আমারে জানোস না নি? আমারে চিনোস না নি তুই? আমি রেল স্টেশনো যাই না। এর বাদে গাড়ি চললে কিতা লাগে, কুনু ভিতর উতরে আল্লাহ আইও, বমি আইও। এলাই গাড়িত উঠতাম পারি না। যাও। আমার কথায় কইতা নি ভাবি? ভাবি, আপনে আমার কথায় কইতা? আচ্ছা। না, না, ভাবি, কইতা না, যাও কি? ভাই, দিলাম, আটেন দিলাম। দিলাম। আপনে কষ্ট করতেন। আও, আগে যাও। বাইরে লই যাও। যাও। তুমি যা, তুমি গেলে না। ইরাকি যোদ্ধা অকলর লগে থাকিয়া তার মন ইরাকর পাথরর লাখান অই গেছে, বোমার লাখান অই গেছে। কত বড় কথা কয় আমারে, আমি বুলে প্লেন স্টেশনো যাইতাম, অর্ডার করে। এই! আলোর দামা বেচিয়া তোরে পাঠাইছি, ইরাক। আর তুই ইরাকি যুদ্ধ অইয়া, ইরাকি যুদ্ধ আইন তোর লাখান বন্দুক লইয়া ইয়া মাত্র বড় ভাইর লগে, সম্মান নাই, ইজ্জত নাই। কাস্টার বাচ্চা। কাট্টুশ আলী, ও কাট্টুশ আলী ভাইপুত। এগো। আমি কলেরা খুঁজি। কিতা গো? তুমারে ঘুমাইতে দিছে, কিতা অইছে? তেরা মিয়া বিলে বাড়িত আইছে। ও, তুমি কই থাকি খবর পাইলে? আমি হুনছি এখান থাকি। মাই গো মাই। তুমি তো বেটা, তুমার নাক তো পিঁপড়ার লাখান। খালি হুঙ্গি হুঙ্গি রাখো, কুনানো মিডিয়া আছে, কুনানো মিডিয়া আছে। কিতা লাগি আইছো কও? আমার এক জরুরি দরকার আছে রে বা। কার লগে? আমার লগে? ও, তুমার লগেও দরকার রে বা। কও চাই কিতা? কইছিলাম কিতা, তেরা মিয়া তো দেশো আইছে, বুঝছো নি? বহুত টেকা পয়সা লইয়া আইছে। তে আমারে 20,000 টেকা ধার দেও রে বা। আমি এক হাপ্তা বাদে দিলাইমু। আমার কাছে অখন নাই, খুব দরকার আমার 20,000 টেকার। ও বেটি, আগে জানতাম তুমি বুঝছো নি মাইল তুমি, বুঝছো নি লাড়ি বেটি তুমি মাইল, অখন তো তোমার বিলের বেটি অই গেছো তুমি। হে? হুটকি কুনান খালি হুঙ্গি হুঙ্গি থাকো, কেনে গো? হে? আমার ভাই এই এবার দম লইতে পারছে না, ও খালি এই হামাইলো। তুমি 100 টেকা দিলাও, 20,000। কিতার লাগি? তুমার তো দরকার কিতা? লাড়ি বেটি, হে? আইও হুট করি আইয়া। ও না, আমার কাছে নিজে 1300 ইগুন দিলায় না। ইগুন দিলায় না, ইগুন খাইতো তুমারে। হে? আমি কিতা টেকা গাছ থাকি পারি না কিতা? হগুন নিয়া বই থাকছো, আর 20,000। তুমি 20,000 টেকার বেটি নি? 20,000 টেকার বেটি নি? তুমি 20,000 কই থাকি দিতায়? হে? 20,000 নোয়া দিছে, শুননা মাই গো। যাও, বারো, বারো আমার বাড়ি থাকি। তে দিতে নায় নি? কিলা দিতাম? হে? আমার ভাই আছে কুনানো? ইরাক, ইনো যুদ্ধ চলে। জানো নি কিতা? এ তো বাংলাদেশি টেকা লইছে না, ইরাকি টেকা লইছে। ইরাকি টেকা বাংলাদেশো চলে না। বুঝছো নি? আর না কইলাম না দিলা 200-400। বুঝছো নি? 20,000 দেওয়া যাইতো না। 20,000 তুমারে না। খালি তুমি বাপর ভাই বইন ফুজি, এর লাগি বুঝছো নি, বহুত জিনিস মাতি না, না, তুমি যে দুষ্কৃতী। যাও গি, ভাই যাও, এই যাও, এক মাইল দিয়ে সরি যাও। যাইরাম গি রে সোনা। কিন্তু ভাই ফুলিয়া কল্লা গাছ আমার উপরে। তার কলিজাত আমার দেখলে বিষ উঠি যায়। আমার মা শুনে না, তোমার লইয়া দিতে আমার মাইর। কইবো, ইখানো আমি এক সাল্লা করিয়া ছলা পরামর্শ করি বেটিরে দিয়া আইছি। মাইরর ফুড়ি, মরেও না। আজরাইল আস্তা দেশর ভাই, ভাই, ভাই। ইবা দি ও বেটির বাড়ি উঠি আবার তাইতা। আর টান মারি বেটির নামটা লিস্টত তুললি, তাতে আবার কাম অই গেছে। আমি বাঁচলাম ওই। কাজটা রয়েছে। চিন্তা রোগে ধরলো যারে, সে কি আর পরাণে বাঁচে রে বন্ধু? একবার আসি গেলে না দেখিয়া রে কালা, গেলে না দেখিয়া, কই রই গেলে শ্যাম চিকন কালিয়া। লা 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 লা। আমার গাও। বন্ধ করলায় কেনে? গাও, সুন্দর লাগে তো হুনতে। ডরাই গেছলাম আখতা দুই। দাঁড়াই সব লাগান ফোনা তুলিয়া বই থাকছো তো। তোমারে আমি বারবার কইছলাম, এয়ারপোর্ট যাও, এয়ারপোর্ট যাও। কে হুনে কার কথা? এখন হকল পেলাম প্রোগ্রাম হকলতা মাটি আমার। কুচ্ছু মাটি অইছে না। তুমি শিখাইও না। বুঝছো নি? তোমার শিখানি বন্ধ করো। কাট্টুশালীয়ে যে ইয়া গের গের চিনি ভরা দিবা, তেরা মিয়া ইরাকি মন মন হইতে ফালাইয়া, কাট্টুশালীর বুকুত লইবা ইয়া। তুমি এখনো চিনছো না কাট্টুশালী কোন দাঁতু? এখনো টার পাইছো না? আগে ওখান কও যে তোমার বইনে, মানে তোমার বইনরে আমার ভাইয়ে দেখছে, নয়নে দেখছে, ওটা কও। না, আর তার যে মিজাজ মর্জি, ইলা তার সামনে যাওয়া কিতা ঠিক অইবো নি? কেনে গো? হেই, তোমরা বেটিন্তর বুদ্ধি কুনার জানো নি? আটুর নিচে। না, না, তুকু আটুর নিচে না, ঘন্টার নিচে। ঘন্টার নিচেও নাই। একবারে মনে হয় ফাওর ফাতাত। নাই। নাই তো, তোমরা নাই। তোমরা করো খালি চিনো কিতা জানো নি? খালি চিল্লাইতায় ফালাইতায়। বেটাইন্তরে কিলা মানি, তোমরা রশি দি, লাইলন রশি দি টাইট করি আটকাই রাখতায়। আর মুখে মুখে মুখবাজি করতায়। তোমরা এক সময় বুঝছো নি, বেটি, কে যে বিয়া করে, যেন পয়লা বুঝি দিতাম। তো কিন্তু আমি বিয়াও করলাম না অনে। বুঝছো নি? না, আমি অখন মনে করলাম যে বিয়া করা বাদে তো আমি তো মানে কাফিরে কামিল আনি নিজে করো। না, কিচ্ছু নাই। যাই হোক, অখন ঘটনা অইলো গিয়া, এখান প্রশ্নর উত্তর দেও। তুমি তো বালা মানুষ, তুমি তো কাফিরে কামিল নায়। কও চাইন, আগুন আর মম। আগুনর কান্দাত মম গেলে বা মমর কান্দাত আগুন গেলে উনাইবোটা কে? উনাইবো তো মম। কারণ অইলো গি, মম থাকি আগুনর পাওয়ার বেশি। অউ গেলে কথার মুড়ো। হ্যাঁ? আগুনর পাওয়ার বেশি। আমার ভাই, মানে পুরুষ জাত অইলো গিয়া আর মম। এরার ইমোশন বেশি, বুঝছত নি? অনুভূতি শক্তি বেশি, এর লাগি উনাই যায়। আর তোমরা বেটিন, বেটিন অইলে আগুন, দাউ দাউ করিয়া জ্বলো, বুঝছো? তোমরা দেখা বাদে উনাইয়া পড়িয়া মরি যিবা। আমার ভাই মরি যিবা, আমি যেলা মরছি, বুঝছো? তোর প্রেম সাগরো আমি যেলা ডুবিয়া হাবুডুবু খাইরাম হাতার না জানিয়া, তোর আমার ভাই ওলা মরবো। ইখান আমার বিশ্বাস। হেও হাতরাইবো নি? হাতরাইবো, যদিও হে ইরাকো গিয়া ইরাকর মন মানসিকতা হারাইয়া লই আইছে। আত্মা হারাইয়া লই আইছে। ওই গুল্লি গাল্লি শব্দ শব্দ হুনছে মনে হয়, যুদ্ধর হকলতা, যুদ্ধর একটা পরিবেশ তার মাথার ভিতরে হামাই গেছে, কুনু সমস্যা না। তোর বইনে যে গিয়া গিয়া বিলকি এটা বিলকি আসি মারবো, বুঝছো নি? একটু গুয়ামরি মারলে অইবো, বা বিলকি সেটা মারলে অইবো, মারিয়া যে জিও করবো, দেখবেন আমার ভাই উনাইয়া খাইতে পড়ি দিব, কুনু সমস্যা না। সবটা বাদে অইছে কিতা জানি, আমরা মন বালা তো, বুঝছো নি? আমরা মন বালা, মন মুডা, এতে কুনু সমস্যা নাই। কারণ তোমরা বেটিন্তে এমন পারো না, এমন কুনু জিও নাই, জিনিস নাই। তোমরা যদি বালাইলে এক শীষ মারো, উন্দুর গাত থাকি বার অই যায়, উড়ে ডেকিয়া, বুঝছো নি? বুঝলাম। তোমরা যদি বালাইলে একবার খালি চাও না নি, হাফে সুবল দেওয়া বুড়ি যায়। আচ্ছা। কারণ অইছে গিয়া জানো কিতা লাগি? হাফে নিজে লজ্জা পাইলে, আমরা থাকি তো সুবল হকি বেশি শক্ত করি মারে, দেখিছেন কিলা মারে, এর লাগি চাই থাকে তোমরার মুখে। ওয়াল্লা, মায়াবিনী কাল সাপিনী তোমরা। কিতা? তুমি না, কইছি মানে তোমার লাখান কয়েকজন আছইন ওলা। তোমার ভাইরে তো পাঠাইছলা শান্তির লাগি। শান্তি কুনানো? শান্তি, ইরাক শান্তি অইবো কুনানো? ইরাক শান্তি অইবো কুনানো? ইনো যুদ্ধ টুদ্ধ আমি না করছি, ওই সময় যাইতো না। খরাপরে কইছি বুলে যাইস না, যাইস না, যাইস না, মানে গিয়াও দেখো গিয়া, যুদ্ধর হকলতা লই আইছে মনে হয়। খালি গুল্লি আর বোমা, এর লাগি নিজর ভাইরে দেখতে পারে না, সমস্যা নাই, সমস্যা নাই। চিমটি পরিমাণ একটু দিলেই লই যাব। ও সোনার মাই গো, তোমার মাথাত অত বুদ্ধি নি? এরে, তোমার এখান কথা মনো আছে নি? ওই যে বিয়ার আগে আমারে পয়লা দেখছিলায়, দেখিয়াও একবারে গলি গেছলায়, উনাই গেছলায়। এরপরে যে আমার বাড়ির পিছ ছাড়ছো না, অনো বই রইতায় দিন রাইত, কি মনো আছে নি? আমারে আবার শেষমেশ তোমার ঘরো আনিও ছাড়লায়। মাথাত খালি বুদ্ধি নাই গো, কিছু বুদ্ধি তো আলমিরাত হারাইয়া তো রাখছি, বুঝছো নি? ও, এখন বেশি অই গেছে, এর লাগি হঠাৎ রাখছি, এর লাগি তোমার আলমিরাত কই বলে আর দিও না। ইনো কিছু বুদ্ধি তো বা, ওই একটা ডুলাইতে পারো বুদ্ধি, এর লাগি। যাই হোক, খালি তোমারে মনে করলাম, তোমারে আমি নিয়ত পয়লা দেখা বাদে কিন্তু আমি নিয়ত করলিছিলাম যে তোমারে আমার ঘরো আনি নিমু, বুঝছো নি? পয়লা ওই যে মানে দেখা বাদে আমার মনের ভিতরে একটা উতাল ফাতাল ছিল। গান গাইছিলাম, মনে আছে নি? মনের কাছে তোলে বইয়া। তোমাকে দেখার পরে আমার এই বুকের ভিতরে উতাল পাতাল ঢেউ বইতাছে। ঢেউ অতটা আছিল না, বুঝছো নি? এটা বাতাসের লগে একটা স্রোত আছে, অত বেশি ঢেউ আছিল না। ভাবি, ভাবি, এক গ্লাস পানি দেও চাইন। পানি দে। তুমি কে পানি দিতে? ওই লাগি কইছি তোমার বুদ্ধি অইলো গাড়ি ফাটা। বুঝছো? তুমি কে পানি দিতে? খান দেও, কই দেও। দিল, শর্ট করে কারেন্টে, 33,000 ভোল্টেজে ব্যাটারি বাড়ি মারে। আচ্ছা। বুঝছো নি? না বুঝাইয়া গিয়া কইবা। তো তো আমি নগদ রেজাল্ট পাই দিবে। বুঝছো নি? যাও, যাও, ধরিয়া যাও। সুন্দর কইও। আচ্ছা, আচ্ছা। বুঝাইয়া কইও। কইও বিলকিস আর না গুয়াপুরি আসি। আচ্ছা, কইলাম, কইলাম, কইলাম। এরে আশিটা যাতে তার মনর অবস্থান বুঝিয়া অয়। বুঝছো নি? তোমাকে দেখার পরে আমার এই বুকের ভিতরে উতাল পাতাল ঢেউ বইতাছে। কত গো কইলাম তুই বুঝছস না? ইতা তোরে পটাইবার লাগি ইতা গান লেখছিলাম, বুঝছো? বালা পাই, বালা পাই না, তুই ইতা বুঝছো না। এই সময় একটু মনে করলা, একটু যুবক আছলাম তো। মন মানসিকতা আরো লাখান আছিল, এটা মন মানসিকতা আছিল, এর লাগি মন লাগে গান লেখছি। লিখে দিও আছে। এক সপ্তাহ বাদ দেও, আমি খুশি। আমি খুশি, তোরে তো আনতাম পারছি গো। তোমার রূপের সাগরে ডুবিয়া মরিব আমি। তুমি না বেশি নিরং করিও না, আইও। মরার করি না ভয়, জানিতে সাধ হয়, মরার করি না ভয়, জানিতে সাধ হয়, আমার কি হবে গো তুমি, ও বন্ধু, ডুবিয়া মরিব আমি তোমার রূপের সাগর। হই আইছে। সুন্দর জিনিস। কইছো নি বিলকিস আর না গুয়া মুড়ি মারতো? ও, কইছি, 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 OLA, OLA, তুই কারেন্ট শর্ট দিত। ওই, short, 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 হালকা শর্টে কাম হই দিব, ইনশাআল্লাহ। আচ্ছা, দেখি কিতা। দেখি, গিয়া কি মন মানসিকতা, কত সময় টিকো। জাফলঙ্গর বলদার নেনি গলাইতে পারে, ভাঙতে পারে, ভাই। ইতা দূর জাফলঙ্গর বলদার কিতা, ফাড় চাই দিবে তোমরা। তোমরা কইলাম না, মায়াবিনী কালসাপিনী, হাফেও তোমরা গেছে কিছু বলি কি? তোমার রূপের সাগরে ফুটাও, ডুবিয়া মরিব। ইবা দিয়ে খাই বাজে, খাই বাজে এখান দাও। একটু আওয়াজ টাওয়াজ পাইলে বুঝলাম না, না, আমি অন্য জায়গায়, আমার কাছে। ওই, ওই, না, না। ও বাজি, এই হালকা ব্যাকগ্রাউন্ড মিউজিক দিলাম বে। তারা তুই গেছে বুঝলি, হালকা একটা ব্যাকগ্রাউন্ড মিউজিক করতে। দাও, দাও, আমিও দেখলাম। লা, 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 লা। তুমি দিও না, তুমি দিলে বেড়া লাগাই দিবে। লা, লা। বলতো তো বেটা, তুমি বল। ও না, না, দেওয়া লাগবে, দিওটা দাও। হয়, দাও, দাও, দাও। ভাই, যদি আবার মনে করছো নিয়ে গিয়ে বুঝতে হবে। দুম ধরিয়া বুঝতে হবে। তোমার বোনরে তো কইছো। পানি খাওয়াইয়া আইতো। কইছো নি? কইছি, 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 কইছি। বুঝতে হবে। আল্লাহ, আমার ভাইরা কি মন মানসিকতা যাতে আমার প্রতি সদয় হয়, গলে, গলে। ইয়া আল্লাহ, ভাবি, কষ্ট দিলাম রে গো বইন। আমি তো একলা মানুষ, কিতা করবায়? তুমি কে? ইয়াল্লা, ডরাইন না যেন, আমি মানুষ। তুমি মানুষ? তুমি মানুষ বালা কথা, কিন্তু আমার রুমো, আমার রুমো কিতা লাগি আইছো? ও হুনো, মানুষ তো মানুষর কান্দাত আইবো। কেনে, আপনার কান্দাত আওয়া নিষেধ নি? আর নিষেধ অইলে কউক্কা, আর আইতাম নায়। দেখো বইন, আগে পরিচয় দেও। পরিচয় না দিয়া যদি মাতো, তে খুব, খুব সমস্যা অইবো। এমন সমস্যা অইবো জানো নি, এগু এবারে আল্লাহ ছাড়া এগুর সমাধান কেউ করতে পারতো নায়। আগে পরিচয় দেও। ভাইসাব, মানুষ মাত্র তো সমস্যা। সমস্যা ছাড়া কুনু মানুষ আছে নি? কেউ সমস্যা বেশি, কেউ সমস্যা কম। আচ্ছা, কইন চাইন, আপনার কি জাত সমস্যা? আমার সমস্যা, আমার সমস্যা পাহাড় পরিমাণ সমস্যা। আর অখন খুঁজছি আমি যে সমস্যাত পড়ছি, একটা খুব বড় সমস্যা, খুব বড় সমস্যা। অখন যে আমার লগে তুই আনাই বিনাই মাতরে, হি? কিতার লাগি মাতরে? তুই কিগু? তোর পরিচয় দে। ভাইসাব, আপনে কিন্তু আমারে তুই তুকারি করিয়া মাতাইরা। আপনার বুঝা উচিত আছিল, আমি কিন্তু আপনার ভাবির ছোট বইন অই। ইস রে ইস, আমি আগে যদি, এই তেরা মিয়ায় আগে যদি ই পরিচয়টা পাইতো, হে? আমার ভাবির ছোট বইন, ই পরিচয়টা যদি আমি আগে পাইতাম, তে থাবড়া মারিয়া, ঠাস করি থাবড়া মারিয়া, এক সাইডর, মানে এক গালর 16টা দাঁত মাটিত ফালাইলাম অনে। ঠাস ঠাস, ঠাস ঠাস অইয়া মাটিত পড়লো অনে। ভাইসাব, মানষে তালই ঘরো বইন পাইলে কত মজা করে, কত সুন্দর সুন্দর মাত মাতে। আর আপনে কইরা আমার 16টা দাঁত ফালাই দিতা। আমার পরিচয় পাওয়ার পরেও আপনার ইখানতা কওয়া ঠিক অইছে না। এই, এ বেলা, বেশরম ফুড়ি। থাবড়া মারি আমি 16টা দাঁত আসু ফালাই, না, 16টা নায়। অখন এমন থাবড়া মারমু, একবারে 32টা দাঁত ফালাই দিমু এক চটকনায়। থাবড়া একটু জুরে মারমু, জানোস নি? ভাত চিবাইয়া খাইতে পারতে নায়, খালি ভাত দিবে মুখো আর গিলি গিলি চাবে, গিলি গিলি চাবে পেটো, বুঝছত নি? ও বুঝছি, পয়লা ডোজে কাজ অইছে না। আমার দুলাভাইয়ে অখন এমন কড়া ডোজ দিবো, তখন বাপ বাপ কইয়া ডাকবায়। ও সোনা মাই, অত নিমচি দেখরানি, পয়লা আনাই বিনাইয়া মাতলো, হি? আর অখন দেখলানি কিলা ফেত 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 করি মাতলো। ভাবির লগে মাততাম অইবো। ই কি জাত পন্থায়? আমার অ্যাকাউন্টো দিয়া যায় কি? তেরা মিয়া। ও তোমার রূপের সাগরে ডুবিয়া মরিব আমি। মরার করি না ভয়, জানিতে সাধ হয় মরা। ও ভাইয়া, মরার করি না ভয়, জানিতে সাধ হয়। আমার কি হবে গো তুমি ও বন্ধু, ডুবিয়া মরিব আমি। মাই গো, মনো দেখি যে রং লাগছে গো তোমার। রং লাগছে না, রং লাগছে না। ভাই, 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 সামনে আও, সামনে আও। খবর কিতা কও? পয়লা ডোজে কিতা বুঝো? অইবো নি, কাম অইছে নি? মনো অয় না কাম অইবো। তাইরে তো আমি কাইল জিকাইছিলাম। তাইর দেখি মন বেজার। আমি তো বুঝরাম না কুনটা। মন বেজার? মন মালিন্য অইছে নাকি? কিতা কইতা? তোমার বইনে কিতা তোমার লাখান মিঠা মিঠা মাত মাততে পারে না? তুমি যেলা মিঠা খাইয়া মাখন চাই বেলাইছো, ইলা মাততে পারে না। আমি বুঝলাম না। আমার ভাই ওই ইরাক গিয়া তোমার মনের ভিতরে ভাব তো তুমি ইরাকর মন মানসিকতা অই গেছে না, বুঝছো? কিলা রুটা কাটা না আমার। কাজটার না। ও দেখিও যে তুস বিস্কুট দেখা, দেখিও পয়লা বিজানি বাদে নিয়া ফালাইলে, ফালানি বাদে দেখো তক্তা লাগান দিয়ে যায়, বেঁচে, বলা। তার তো, ও গুলবাহার। ও আমার প্রাণপ্রিয় শালিকা। তোমার রূপের সাগরে ডুবিয়া মরিব আমি। দুলাভাই, আমারে বাড়িত নিয়া দিউক্কা। কেনে গো, কিতা অইছে? কুনু সমস্যা? অত সমস্যা মস্যা বুঝরাম না, আপনে আমারে বাড়িত নিয়া দিউক্কা। কেনে বে, কিতা অইছে তোর? আর একটু বেশি সময় যদি মাততাম, তে তাইন আমার 32টা দাঁত ফালাই দিলা নে। হ্যাঁ? ও কিতা কইলে? ও কইছে, আমার ভাই ইনো গিয়া লরি চালাইলো, মালগাড়ি। হে কিতা দাঁতর ডাক্তার অই গেছে না কিতা? তাও আমার হালির দাঁত ফালাইতো। ওই, ওই, ওই। কিলা যন্ত্রপাতি আনছে নি? না কি, অন্য কুনু পদ্ধতিতে ফালাইতো? কিলা কইছে? কিলা ফালাইতো কইছে? হ্যাঁ? ও কিবার মাত, তোমার তো মাথায় কাম করে না। তোর বইনটা কতদিন কইছে বুলে চুলি ছিন লাল করিয়া কিতা করিলিছে? দেও উদর লাগার লাগে। হাক্তা কুনু জিন্নাতে টান মারি লইয়া যাইবো গি। বুঝছত নি? মনে করো তারার লগর কুনু মনে হয়। হ্যাঁ? কিতা কইছে? আমারে খুলিয়া কছইন, ভাঙ্গিয়া কও। ও গো বইন, কিতা অইছে? কিতা কইছে তোরে? কও না, কও, কও, কও। ওই, কও, ভাঙ্গিয়া কও। থুড়া মাতছিলাম করি, তাইন আমারে কইরা থাবা মারি আমার দাঁত ফালাই দিতা হকলতা। সর্বনাশ, সর্বনাশ। তোমার দাঁত ফালাইতো। তুমি আমার একমাত্র হালি, আর কুনু হালি আছে নি? আর তোমার কুনু বইন আছে নি? তোমার মারে জিকাইছলায়? দূর, তুমি তোমার ভাইরে আনিয়া জিকাও। আমার বইনরে কয় দাঁত ফালাই দিত। বুঝছি, বুঝছি, বুঝছি। ফাত্তর অইয়া কিতা কুনু অকলে ফাত্তর মনে অইছে। বাংটা। অফ যাও। তুমি ভিতরে যাও, স্যার। তোমার সামনে অকল রাগ প্রকাশ করা যাইতো না, তুমি, কারণ তুমি হালি নরম জিনিস। ও, যা করে যা। ভিতরে যাও। ঘটনা বুঝবায় রে, ঘটনা বুঝবায় রে। হে যে তোমার সামনে তোমার গেছে আমারে শরম দিল, আমার একমাত্র হালির গেছে আমারে শরম দিল। হ্যাঁ, হালি কইবো দুলাভাইর পাওয়ার নাই, কিন্তু দুলাভাইর তো পাওয়ার আছে। আরে গরু বেচিয়া, আলোর দামা বেচিয়া তারে আমি ইরাক পাঠাইছিলাম। ইরাক গিয়া, হ্যাঁ, পয়লা না করতাম ইরাক গেছি না। যেন মানুষ মানে মনে হয় যুদ্ধ টুদ্ধ নাই, যেন মানুষ শান্তিতে আছে, অনো যা। হনো গেছে অশান্তির জাগাত গিয়া লইয়া আইছে মনর ভিতরে অশান্তি। অশান্তির কারখানা লইয়া আইছে, আইয়া অনো ভাইর লগে, ভাইর হালির লগে, ভাইর বউর লগে, কুনুগুর লগে মাতে না, রুটা কাটা। আর কুনু দেশ পাইছলায় না, হ্যাঁ? ও ফাত্তরর দেশো পাঠাইছো। হে গেল, আমি গেল, আমি না, আমি কইছিলাম। ওরে না দিলে মানষে, গাঁওর মানষে কিতা কইবা? গাঁওর মানষে উঠিয়া কইবা, দেখো, ফুরু ভাইরে মনে করলাম জিও করেন না। মায়া টায়া করেন না। বুঝছো নি? ফুরু ভাইরে সারন কই হকলতা জিও করি লিতো। এর বাদে তো আমি অনে বিয়া করছি। বুঝছো নি? আমার আরো লোভ লাগছে। মানষে আরো কইবো কিতা জানো? কইবো বউর সাল্লা দিলাইছে। বা মানুষ বড়, বড় সমস্যা। কইবো বউর সাল্লা। আসলে তো তোমার সাল্লা আমি হুনি নি। তোমার ফেমও আমি হুনি না, আর তোমার সাল্লা কোন সময় হুনতাম? হ্যাঁ? তুমি ফেম যে দিরা টুকরি দি বরিয়া, আউটো আমি লইরাম না। আর সাল্লা কোনদিন হুনতাম? যাই হোক, চিন্তার কুনু কারণ নাই। অখন আমার বইনরে যত বড় কথা কইলো, এর লাগি তো তাই মুখ বেজার করি বই রইছে, রাইত খাইছেও না ভাত। ও মাইলি নবী গো, আমি তো উমাত মাতরাম। হে, তুই দেখি আবার না করা, ফুলাস, কুকাস, কেনে গো? আমি তো উমাত মাতরাম। আমি কিতা আমার ভাইর পক্ষ দিরাম নি? যেখান ন্যায়, যেখান নীতি, ওখান মাত মাতরাম। হ্যাঁ? ইরা কইতে পারে, সপ্তাহ বাদে বিরো গেলে বড় ভাইর হালি। ই তালের ঘরো বই, ঢং ঢাং একটু করতে পারে। ইরা কিলা কইবো? তোমার ভাই ঢং কইলা মানুষ নায়। তোমার ভাই ঢং করার, ঢং তাই চিনইন না। ইতা চিনইন না তাই। তাইন ফাত্তর। আতুরা লইয়া খালি ওলা বাইরাও তান। তো তাইন বাং। আমার বইনে কিতা এমন কই দিল? তাইন কই দিলা, দাঁত ফালাইতা? আমি উয়া চাই, জুয়া চাই, ফাঞ্জি আছে নাকি? এই? ফাঞ্জি দেখি দাঁত। ফাঞ্জি দেখলাম মনে। ওই যে তারিখ অইছে, এই সময় তারিখ কিতা আছে? আর ও তারিখে গিয়া এখান পত্রিকা বার করি আনলাম না, দেশো কুনু ধরনর মানে দুর্যোগ আছিল না কিতা? কারণ এই সময় অত গরমর কথা না, গরম আছিল না ঠান্ডা আছিল, বা দেশো কুনু মাইর দইর আছিল না। বুঝলি? এর মাথার যে মতো রাগ দুনিয়াতে মারতে গিয়া 3 চামচ বাড়িয়া। ওই, ওই, ওই। এর মাঝে গেছে ইরা। আও, গোরাও। এটা দুর্ঘটনা ঘটাই তুই। আও, সানো, তোমার সাহস তার। হতে না। তোর আগর তো বানা বানা মাত রইল রে বন্ধু, এখনো বুঝছত নি? তো মাততায়, কার লগে মাততায়? তুমরা কেউ দেশো না, লগর এগু তো দেশো না। অয়, অয়। তুমরা আখতা আখতা আও, এগু এগু ইয়া বসো, আর লগে দেখাও। বুঝছি বন্ধু। আমরার লগর বেশিরভাগ অইতা আমেরিকা, লন্ডন, ওতাত গেছে বন্ধু। আমি তো মিডল ইস্ট, আমি কিতা হল, মিডল ইস্ট তো বালা দেশ, তো টেকা উকা জরি ফাটাই। অখন দুইবার তো আইয়া গেলা, ইবার কইন্যা অইন্যা পাইছো? কইন্যা অইন্যা বড় কথা না, আমি তোর লগে মাতি, খালি তোরে যে বিদেশ বিদেশ করো, ওই যে কইরে বিদেশ, খুব আরাম দিলে নাই বন্ধু। ও বন্ধু, বিয়ার কথা তো, ওই যে মনে হয় বিদেশ বিদেশ কর, তুই আফসোস করে যে তুই মানে বিদেশ কিতা লাগি গেলে না, আমরা গেলাম অনেক গেছি কি, আমার কথা বুঝ তুই মনে কর। ওই যে তোর লগে মাতরাম, ই স্বাধীনতা হিনো নাই, বুঝছত নি? মনে কর এক সময় কাজ করাম, একটা ফোন আইলো, ঘর থাকি ফোন গেল, বাবা হিসাবে ফোন দিলা, ধরতাম পারি না, বুঝছত না? ওই লোক অবস্থা। তোর কথা ক, তোর খবর কিতা? না, চলের, মাশাআল্লাহ, অখন তিনারা পুঞ্জি হারানি বাদে, অখন মোটামুটি আমার ব্যবসাটা একটু লাইনো পড়ছে। অখন আর আগর লাখান অত টানা চেষ্টা করা লাগে না। ওই তোর ছোট ভাই সাথ দেয় নি তোরে? তারে তো মিলে না, এ তো বুঝো না নি, তার এখন এই বুঝ অইছে না। খালি চক্করো আছে, ও ক্রিকেট খেলা, বল খেলা, অতা লইয়াও এ পাগল। আচ্ছা, আমি বুঝছি। আচ্ছা, অখন কিতা খবর তে? কইন্যা অইন্যা মিলছে নি অখন? তুই বেটা আমার বিয়া লাগি পাগল অই গেছে, আমি বিয়া করিতাম। তোর তো চুল উল পাকি গেছে। চুল পাকছে না, চুল পড়ি না, পড়ি গেছে, পড়ি গেছে। না, এক গেছা দুই গেছা দেখা যায় না আমার। তোর খবর কিতা? আমি কই তো। আমি ওই যে দেশে থাকতে কি গুলো সম্পর্ক আছে? কিতার ব্যাপার কিতা? ইটা চলে, টেম্পু চলে, কই? না বন্ধু, না, সম্পর্ক ইটা মনে করিস না, ইটা মাতমু নে। তুমরা বিয়া করো, তুমরার বৈরাতি গিয়া রুষ্ট টুষ্ট আগে খাই, পেট বড় করি, এর বাদে নিজর বিয়ার চিন্তা করমু নে। কারণ ঘরো তো কাম চলে। ঘর কমপ্লিট না অইলে আমি আর অখন বিয়া চিন্তা করতাম না। ঘর কিতা কমপ্লিট অইছে না? না, না, ঘর তো আব্বা মরা বাদে তো ও, হয়, চাচা তো মারা গেছে। দোকানে ঘরে হকলতায় একটু বেড়াছেড়া খাই দিলাম। অখন মোটামুটি একটা লাইনো পড়ছি। ও তুরা তুরা করি এক রুম এক রুম করি করাইলাম। আচ্ছা, ওই যে তুমরা পিছেদি বড় গাছ আছিল না নি? ও আকলিমা তারা ইয়া খাইতো বড়। ও, না, এই গাছ কাটিয়া গাছর উপরে বাথরুম। গাছ তো আকলিমার খবর কিতা? তাইর বিয়া অইয়া বাচ্চা দুগো। আকলিমার বিয়া অই গেছে, সুরমারও বিয়া অই গেছে। বাকি রইলাম আমরা বানা দুই বন্ধু যাইনি। না, তুই ইবার বিয়া লাগাই দে। কিতা কইন্যা অইন্যা চয়েস করছত না? না বে, দূর অইতা, দেখি কিতা, দেখি কোন থাকি কোন যাই। ভাইসাবরে কস না, ভাইসাবরে তো পরিচিত আছে সাইড। আমি হইতাম না। ভাবিরে দিয়া কওয়াই দিতে। না, দেখি তার না, ভাইসাব ইচ্ছা না, আসলে ইচ্ছা না। আমি চাইলাম এবার যাইতাম কি গিয়া, এরপরে কোনো একটা ইয়ে করবো। না, তুই ব্যবস্থা করবো। বিয়া করিলা। তুই বিয়া করলে আমার বিয়া করলে তোর লাভ কিতা? আমি বুঝি না। দেখমু নে, তোর আলি উলিয়া উদ্গু থাকলে নি আনা যা। আলিয়া তালি কিতা? যে কর ভাই। ও, আজকে থাকি যা। না, আমার দোকানো ওই ছোট ভাই আখতা যাইবো, আনা হইয়া যায় কি? না। আর অন্য দিন আইমু তো, আইমু, আইমু, যাইমু, আইমু, যাইমু। তুই আমার দোকানে দি যাইস। আচ্ছা। ইয়ে করবে, ও, খাইয়া দিবে। না, আমি না, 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 জি না, জি না। ভাইসাব, না, না। ভাত লই লইছে। কিতা? টেবিলো ভাত রেডি। আচ্ছা, যাও, আইরাম। হ্যাঁ? ই কি? এই তো বড় ভাই হালিবে। কাট্টুশ আলী ভাইসাবর হালি? আয়, আয়। কেনে? গুলবা? কাট্টুশ আলী ভাইসাবর হালি? ও, তুই চিনস নি? চিনি নি মানে? কিতা অইছে? কিতা অইছে আমারে ক, সমস্যা নাই। আমার লাইফটা নষ্ট করছে বলে। হ্যাঁ? ও মানুষটা। ও মানুষটার লাগি আমার আইজ ও দুর্গতি। লাইফ নষ্ট করছে? তোরে কইছিলাম না নি ফোনো? তোর যে সম্পর্ক আছে তাইর লগে নি? আমি তো তাইরে দেখছি না আজ পর্যন্ত। ভাইসাবর হালি। আয়। আচ্ছা, কিতা অইছে বন্ধু? তুই আমারে একটু ক। মন খারাপ করিস না, একটু ক। কিতা অইছে? বন্ধু, হ্যাঁ? আমি যে মাঝে মাঝে তোরে কইতাম যে আমি ফোনো মাতরাম, ও তো আমার একটা সম্পর্ক অইছে। ইগু তো জানিবি, আমি জানি। ও মানুষ। ই কিতা? পুরা 3 বছর, 3টা বছর আমি ও মানুষর পিছে ব্যয় করছি। ও মানুষটারে আমি সময় দিছি। হঠাৎ করিয়া আমার লগে কুনু যোগাযোগ নাই, কুনু ধরনর কুনু যোগাযোগ নাই। ফোন উন বন্ধ করিয়া, ফোন দিলে ফোন ধরে না। আমি কত লাখান চেষ্টা করছি যোগাযোগ করার, আমার লগে মানুষটা যোগাযোগ বন্ধ করি দিল হঠাৎ করি। কাট্টুশ আলী ভাইসাবর হালি। ওই, ওই। আমি তো বন্ধু দেখলাম, ফার্স্ট দেখছি। আমি বিদেশ থাকি আবার দেখছি, আমি আগে দেখছি না। আচ্ছা বন্ধু, আমি যাইরাম গি অখন। তোর লগে বাদে মাতিব। ই কিতা কস? না, আমি অখন খাইতাম না। ই কিতা কস? তুই না খাইয়া যাইবে গি? না বন্ধু, অখন আমার খানির একবারে রুচি গেছে গি। এই যে ইসলাম, আমার কথা হুন। তুই অনেক দিন পরে তোর লগে দেখা। আমি তোর বন্ধু। আর তুই আমার বন্ধু। তুই হয়তো তাইর লগে কুনু সম্পর্ক থাকতো পারে, ব্যাপারটা বুঝমু আমি ফার্স্ট থাকি লাস্ট পর্যন্ত কিতা অইলো। খাইয়া তো যাইতে অইবো বন্ধু, ইলা তো আমি ছাড়তাম না তো। না বন্ধু, আমার মুখে দিয়া আর ভাত যাইতো না। এক কাম করিস, তুই সন্ধ্যা বাদে আমার বাড়িত যাইস, নাইলে দোকানো বইয়া মাতমুনে, তোর লগে আমার অনেক মাত আছে, বুঝছত নি? তুই বন্ধু খাইয়া যা। না, অখন আমি খাইতাম না। আর অউ যেনে কস, বাড়িঘর কেনে কমপ্লিট করলাম না, বিয়া করতাম, শাদি করতাম, সবতা তোরে কইমু। এই মানুষটায় আমার অস্তিত্ব নষ্ট করি ফালাই দিছে। এই মানুষটারে আমি কিতা না করছি, আমার টেকা পয়সা, ধন সম্পদ যেতা আছিল আমি অনো ধরি দিছি। অখন আমার আর কুনতা মাতমু নে, তোর লগে সবতা মাতমু। তুই যাইস বন্ধু, যাইগি, অখন যাইগি। জি, জি, জি। আইস, মনো করি আইস। তেরা মিয়া। ও তেরা মিয়া, গেল কই? দেখো তুই। কই, বাথরুমো নি? জি। ভাই, আও সাই। দে, আমার কাছে আমি বাথরুম। জি, স্যার। কই বাথরুম আছে? বউ সাইডে গেছে। আমি একটা জিনিস বুঝতাম পারলাম না, বুঝার লাগি আইছি। মানে বিদেশ তুমারে ভাইয়ে পাঠাইছিলা, আলুর দাম বেশি। ইখান তো তুমি অবশ্যই স্মরণ করছো না, মনো আছে? ভাইসাব, আমি কিতা ইখান অস্বীকার করছি, কউক্কা চাইন? না, কিন্তু কি কারণে যে তুমি ভাইরে দেখতায় পাররায় না, সব সময় একটা রাগ গুসার মাঝে আছো, আমি বুঝতাম পারলাম না। আমারে যদি একটু ভাঙ্গিয়া কও, তে বুঝলাম অনে, কেনে তুমি আমার উপরে অত রাগান্বিত। দেখউক্কা ভাইসাব, আমি ইনো 4টা বছর আছলাম। আমি টেকা দিছি না ভাবিরে? দিছি। রাগ তো নাই। যদি রাগ থাকতো ভাইসাব, তাইলে টেকা দিলাম অনে, কউক্কা চাইন। আমি এয়ারপোর্ট থাকি আইলাম, আমার কুনু আত্মীয় স্বজন নাই, আপনে গেলা না, আমি ইটা কিলা বরদাস্ত করতাম, আপনে কউক্কা চাইন। এর লাগি রাগ করছি ভাইসাব, একটু সাময়িক। দেখো রে ভাই, আমি তুমারে কইছি ফেলেন স্ট্যান্ডো আমি যাই না। আর ফেলেন স্ট্যান্ডো যাওয়া বড় বিষয় না, বড় বিষয়টা অইলো গিয়া আর ইয়া, গাড়িত উঠা বাদেউ কিতা লাগে উগলা মারিয়া বমি আইও, বুঝছো নি? গাড়ি চড়তাম পারি না, অগু ভাইর রোগ, আর কিচ্ছু না। তুমি যে বিদেশ থাকি বারবার অউ একই জিনিস কইরা, টেকা দিছো, টেকা দিছো। ভাইয়ে ভাইরে যদি দেয় না, তে দিত কে? ইগু এটা দায়িত্ব পালন করছে, বুঝছো নি? যাই হোক, ইখান আমি অস্বীকার করলাম না, তুমি কিন্তু দিছো। মনো করতায় পারো ভাইয়ে মনো করে তুমার সবসময় খালি অউ ক্ষতি করিলাম, ক্ষতি উতি নাই। ভাইয়ে তুমার হকল চিন্তা ভাবনা করিয়া তো রাখছি। কিতা গো? বউত ধরনর প্ল্যান প্রোগ্রাম আছে। তুমি যে শিয়ান অইছো, তুমি যে দেশো আইছো, তুমারে কিতা ঘর গাইট লাগাইতাম না নি? ঘর গাইট লাগাইতাম। ই চিন্তা ভাইর মাথার মাঝে আছে। এর লাগি আমি তুমারে কইরাম, এখান প্রস্তাব দিরাম। আমার যে হালি, মুসাম্মদ গুলবাহার, কিলা লাগে তুমার? জি, ভালা, ভালা লাগে। ভালা লাগে নি? জি। গুলবাহার! ডাকো। ও গুলবাহার, ওই আয় রে, কই গেলে? ওই, ও তোর দুলাভাই ডাকে। অনো বও, বও, বও। ভদ্রতা, নম্রতা সব জিনিসউ আছে। আমার হউর হরি টাইট আছলা, কড়া জিনিস আছলা, বুঝছো নি? কুনু লাখান তারারে মনো করলাম, তারারে সব সময় মানে শাসনর মাঝে রাখছে। তো আমি চাইরাম, আমরা উবায় উবায় না দৌড়িয়া রে ভাই, বুঝছো নি? আমি তো মনো করলাম তুমার বড় ভাই, জাত মতো, তারার জাত মতো টনটনা না। একবারে সরল, মানে, দূর, শক্ত জাত, শক্ত জাত আছে, কুনু ধরনর কুনু সমস্যা নাই। তো আমি চাইরাম, আমার হালিও শিয়ান, তুমি আমার ফুরু ভাই, বুঝছো নি? সম্পর্কটা আরো শক্ত অইগেলো। তুমি যদি রাজি থাকো, তে মনো করলাম আমার হালিয়া তুমার একটা ঘর গাইট লাগাই দিলাম। ভাইসাব, দেখউক্কা, আমরার তো বাবা নাই। অয়। আপনে আমার বড় ভাই। আর বিয়া তো আইজ করি আর কাইল করি করতে অইবো। কিন্তু ভাইসাব, তানরে আমার বিয়া করা সম্ভব নায়। কেনে রে ভাই? এগু স্বাভাবিক, আপনে জিজ্ঞাসা করতা পারইন কেনে। কারণ তাইন 4টা বছর যার লগে একটা সম্পর্ক করছইন, যারে বিয়ার আশা দিছইন, যার গেছ থাকি অনেক কৌশলে টেকা আনছইন, তাইন তানরে যে দুঃখ দিছইন, ই দুঃখ থাকি আমার সংসার অইয়া কিতা, আমারে তাইন কিলা সুখ দিবা ভাইসাব? আপনে কউক্কা চাইন। হ্যাঁ? হে কইলগিয়া, ইতা কিতা কইবে? ও ভাই, আমারে ঘটনা সারে নজর বুঝাইয়া কও, তুই কুন কাম করিলে? 4 বছর, তার বাদে কৌশলে টেকা পয়সা। হে কইলগিয়া। আমার বইন তো ইলা নায়। মুখ বন্ধ কর, আর মুখবাজি করিস না। ভাইরে ভাই, আমারে কছাইন ঘটনাটা খুলিয়া কছাইন কিতা অইছে, হে? তুই আমার মার পেটর ভাই। তুই কইলে মুই বুঝমু। ভাইসাব, ইখানো আমি কইয়া তো কুনু লাভ অইতো নায়। ইখানো তার লগে যে সম্পর্ক করছইন 4টা বছর, তাইন কউক্কা, জিকা করউক্কা তানরে, জেড ইসলামরে তাইন চিনইন নি? কিতা ইসলাম? জেড ইসলাম। ইগু কিগু? আইজকে যে আমার বন্ধু এগু আইছিল, তেরানি, তার নাম জেড ইসলাম। অফ যাও, আমি মাতরাম। মুসাম্মদ গুলবাহার, আমার প্রাণপ্রিয় শালিকা, look at me. তো কিতা? আমার মুখে চাও, আমার মুখে চাও। কছাইন ঘটনা কিতা? জেড ইসলাম কিগু? হ্যাঁ? তোর বইনে যদি মাতে না? আমতা আমতা করে, কিতা গো? হে? মাই গো মাই, তুমি অউ কামাইয়ার নি? অউ কামাইয়ার নি? অউ সময় তোরে পয়লা কইছলাম না? পয়লা কইছলাম না? অউ যে তোর বই বই মাতে না, মাতে না করিয়া দতে, দতের ভিতরে ভিতরে নিশ্চয়ই কিচ্ছু আছে। ঘটনা শেষ পাকল দিছো, নানি রে ভাই? ও ভাই, তুই ইরা কি বেড়ে দিয়া তুই ঘটনা শেষ পাকল দিছো? বুঝছি। এই কইলজা, এই, আমি তো আমার ভাইরে ভুল বুঝি দিছিলাম যে আমার ভাইয়ে মনে কয়, এ যে ফাত্তর মনে ভিতরে রাখিছে। হ্যাঁ? কিন্তু তুমরা তো আমারে ভুল বুঝাইয়া লই দিছো। তুমরা বইনে, দুইও বইনে মিলিয়া যে যুক্তি পরামর্শ করছো, আমারে তো মাঠে মারা করি দিলা। কারণ অইছে কিতা? সোনা ওজন একবার আর মানুষ ওজন বারবার। বিয়া শাদী করতে অইলে বারবার ওজন করি বিয়া করতে। হ্যাঁ? তুমারে তো আমি লইয়া আইছিলাম, আর তুমি তো সংসার করলে তুমার বইন লাগে না, কিন্তু চুল টুল লাল করিয়া দেখো করে কিতা। হ্যাঁ? হউ তো হইগুলো বলে 4 বছরের সম্পর্ক। তুমি কিভাবে আমার মুখে চাও? তুমি কিলা আর জনর মন ভাঙ্গিয়া, আর জনর মনো আইয়া স্বপ্নর ঘর ভাঙবায়? কোন ভাবে? 4 বছরের সম্পর্ক পাইয়া তুমিও তো উদাই গেছো, হ্যাঁ? আমার ভাইরে বিয়া করার লাগি বিদেশ থাকি আইছে। তাইলে তুমি যে নিগুলোকে কথা দিছলায়, কথা যে দিছলায়, কথা দিছো না নি? কথা দেওয়া না দেওয়া, 4 বছরের একটা সম্পর্ক আছে। জি। ই সম্পর্কটা যে শেষ অইলো, নিগুলোকে যে এটা মনোমালিন্য অইলো, এখন তোর কিতা, ইখানোর করা কিতা? ইখানোর করা কিতা? ওটা অইলো গেল বড় বিষয়। হ্যাঁ? হিগুরে তো কত জাতর স্বপ্ন দেখাইছো। আর জনর স্বপ্ন ভাঙ্গিয়া, হ্যাঁ? আমার ভাইরে তুমি কি স্বপ্ন দেখাইবায়? কি স্বপ্ন দেখাইবায়? আমি আসলে বুঝতাম পারলাম না। ভাইরে, তোরে আমি ভুল বুঝছিলাম। তোর সিদ্ধান্ত সঠিক, তোর সিদ্ধান্ত সঠিক। আমি কুচালা লইছি। এক গাছো আম ধরে যদি না, আম হকলদিন ভালা অয় না, কিছু হিলে টুকরা অয়, কিছু ফুকরা অয়। বুঝছত নি? আমার গেছে মনো অয়, আমার হউরর ঘরো এগু হিলে টুকরা আর নায় ফুকরা। আর নায় চিন্তা করি দেখো চাই একটা বিষয়। হ্যাঁ? তুমি যে ফিরিত করছো, তুমি যে আরো স্বপ্ন দেখাইছো, এখন কিতা অইছে? হি স্বপ্ন বাদ দিয়া আমার ভাই বিদেশ থাকি আইছে, অউ লোভে তুমি চাইরায় তার গেছে বিয়া বইতায়। ইগু ঠিক নায়, ইগু ঠিক নায়। যখন তুমি সম্পর্ক করছো তখন তুমি চিন্তা করলায় না কেনে? হ্যাঁ, যে ইগুরে লইয়া আমার জীবন চলবো নি না নি? সম্পর্ক অইতে পারে, সম্পর্করে আমি অপোজিট জিনিস নায় তো। প্রেম, ভালোবাসা কথা, আমি তো তুমার বইনরে ভালা পাইয়া লইয়া আইছি ঘরো, আমি তো তুমার বইনরে ভালা পাইয়া লইয়া আইছি। হ্যাঁ, এখন তুমি চিন্তা করো, তুমি যে কামটা করলায়, ইগু সঠিক অইলো? তার মানে নায় যে মানষর সম্পর্ক আঘাত আইতো পারে, ভাঙতো পারে, নষ্ট অইতো পারে, এতে কুনু সমস্যা নাই। কিন্তু যখন তুমি জাগাত যাইতায় না, কেউ যদি জানিলায় তুমার অতীত, তখন তুমি সারা জীবন কুটা খাইবায়, বুঝছো নি? তুমি যে মনো করলা মুখোশ লাগাইয়া চাইছিলায় যে জিনিস করতায়, ইগু তুমার সঠিক নায়। মানুষর সব বড় বিষয় অইলো গিয়া অনুভূতি লইয়া খেলানি ঠিক নায়। আমি জানি না তুমার কিতা আছিল বা না আছিল। এখন যেহেতু আমার ভাইয়ে জানিলাইছে ই বিষয়টা, ই বিষয়ে আমার ভাইয়ে সারা জীবন তুমারে হয়তো কুটা দিতো পারে। কুনু কিছু লাগিয়া আনলে লাগে না নি? হি, হাফে নইলে ডেগে, ডেগে বাসনে লাগে না নি? তুমার বইনরে তো আমি কটু কথা কইলে, তখন ইগু কুটা খাইলিবো। তখন ইগু তুমার লাগি শুভনীয় অইতো নায়। তখন ইগু আস্তা ভবিষ্যতর লাগি একটা বড় মাইর অইয়া খাড়া অইবো। বুঝছো নি? এর লাগি আমি চিন্তা ভাবনা করছি, আমার ভাইয়ে যে সিদ্ধান্ত লইছে, আমি পারতাম না গো বইন, বেজার অইও না। আমি চাইছিলাম তুমারে সুখী করতাম, কিন্তু ঘটনা অইলো তুমার নু একটা ফুড়ি রইছে, ফুড়িটা কিন্তু অনো বড় নয়, আমরার গেছে ধরা খাইলিছে, বুঝছো নি? আমরা পারতাম না। আর কুনুদিনও আমি তুমার হালি হিসাবে কইরাম, হালি হিসাবে কিন্তু একটা ঢং ঢাং করি, কিন্তু তুমারে ফুরু বইন হিসাবে দেখি, বুঝছো নি? ইতা জিনিস ঠিক নায়। মানুষরে মূল্যায়ন করিও, কেউর লগে যদি কথাবার্তা ঠিক দেও, কথাবার্তা জাগাত রাখিও, মরি যাইও, কিন্তু কথা 19-20 করিও না। এই কাঠো ছেলে পেটো কিলি মারি বইতাম, কিন্তু কথার 19-20 নাই, যা কইতা। দেখো তুমি আমার হালি, কিন্তু আমি তুমারে হালি হিসাবে মনো অইলো ঢং ঢাং আখতা আখতা করি, কিন্তু আমি তুমার বইন হিসাবেও দেখি। স্বপ্ন দেখা যায়, অন্যরে স্বপ্ন দেখানিও যায়। তুমি যদি তুমার স্বপ্নটা দেখিয়া এগু পাও না, কতখান কষ্ট লাগবো। তুমি যেন আরো জনরে স্বপ্ন দেখাইলায়, হ্যাঁ? এর লাগি যে কুনু সম্পর্ক গড়ার আগে চিন্তা ভাবনা করতায়। এখন কুনু দেখছি অনেক বিষয় আসে, মানষে গুরুত্বে খালি কইলায়, "I love you, আমি তুমারে ভালোবাসি।" এইভাবে I love you রে সস্তা করি বেড়াইছে, ভালোবাসারে সস্তা করি বেড়াইছে। এর লাগি কিতা অইছে? অউ আইজকু এগুর লগে অইছে, কালকে আর এগুর লগে। এই নানান ধরনর জটিলতার মাঝে থাকি যায়। সম্পর্ক গড়ার আগে চিন্তা ভাবনা করতায় যে আমার এই সম্পর্ক লইয়া আমার ভবিষ্যৎ কিতা, তার মাঝে সম্পর্ক জড়াইতায়। ভাবিয়া করিও, কাজ করিয়া ভাবিও না। মানুষর সব জিনিস লইয়া খেলাইও, মানুষর অনুভূতি লইয়া খেলাইও না, করে মিথ্যা স্বপ্ন দেখাইও না। আর না ভুক্তভোগী তুমি নিজে অইবায়। আজকে যেন আমি তুমারে এই কথাগুলা কইরাম, কিন্তু তুমার প্রাপ্য, কিন্তু আমার খারাপ লাগে, আমার এই জিনিসটা কওয়া উচিত অয় না। সবটা বাদে কিতা অইছে, তুমি আমার বউর বইন, ফুরু বইন, তুমি অলা জাগাত থাকতায়। বেজার অইও না আমার কথাবার্তায়। আমি তুমারে অতদিন খালি কইছিলাম যে আমার ভাইর লাগি তুমারে আনমু, আনমু, আনমু। আনলাম, অনেক ঘটনা সত্য। মানুষর অতীত থাকতে পারে, কেউর অতীত ভালা অয় না, ইটাও সত্য। কিন্তু ই অতীতটা যদি জানিলায়, তাইলে সমস্যা অই যায়, বুঝছো? ইগু তুমার লাগি একটা খুঁটা থাকি দিবো আস্তা দেখো। এর লাগি গো বইন, অন্য কুনু জাগাত তুমারে আমরা অকলে দেখিয়া দিমু নে, যেখানো জানতো নায়। তুমি যাইতে চাইলে যাও, ব্যাগ লও। যাও, ব্যাগ লও। নিয়া দিয়া আইমু নে ভাই। ইনো রাখলে আর বেদনা বাড়বো, কমতো নায়। তুমার গেছে শরম পাইলিলাম। তুমার শরমর কিচ্ছু নাই, শরমর কিচ্ছু নাই। অগু অইলো বিবেক। এই যে বুঝতায় পারছো, বিষয়টা যে বুঝতায় পারছো, বুঝিয়া যে তুমি নিজে শরমিন্দা, মানে তুমার গেছে লাগে যে তুমি শরম পাইলিছো, ওটা অইলো গিয়া বিবেক। বিবেক অইলো মানুষর সর্বোচ্চ আদালত। বিবেক খাটাইতে অইবো। প্রত্যেকটা সম্পর্ক হোক আর যে কোনো বিষয় হোক, বিবেক দিয়া চলা লাগবো। তুমি যদি বিবেকহীন হও, তে তুমার দুনিয়ায় আন্দাই। আর যদি তুমার বিবেক থাকে, তাইলে তুমার সবটা পরিষ্কার, ফকফকা। বুঝছো? বিবেক দিয়া সবসময় বিচার করতে অইবো। হেউ ভালা মানুষ যে নিজের সমালোচনা করতে পারে, আর হেউ খারাপ মানুষ যে পরনিন্দা করে। বুঝছো? স্বপ্ন দেখা আর দেখানি বুঝিয়া করা উচিত। ভাইরে, আইছো দেশো, ভাই মরলে ঠায় ঠায়, আমি কিন্তু বিশ্বাস করি না। বিয়া শাদি করিয়া সংসার করো, আর ভাইর উপরে মনো কষ্ট আনিও না। বড় ভাই হিসাবে যতখান দায়িত্ব পালন আছে, ভাইয়ে করিয়া যাইবো। আও।